15 นาที รายก๋านต่อไป เจิญญาติโยมตังหลายได้ฮับฟังรายก๋าน เสียงธรรมแสงอรุณช่วงตี้นึ่ง ดำเนินรายก๋านโดยท่านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ เวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา ต๋อนนี้สัญญาณท่านพระครูพร้อมแล้ว เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟัง ตั้งแต่เวลานี้เป๋นต้นไป จ๋นเถิงเวลา 6 นาฬิกา ขออนุโมทนากับสถานีวิทยุ ทุกคลื่นทุกตี้ทุกแห่ง ตี้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน อนุโมทนากับสาธุชนทุกคนทุกท่าน ตี้ตื่นเจ๊าขึ้นมา ติดต๋ามฮับฟังรายก๋านสาระธรรมะ ตั้งแต่เวลาตี 3 เป๋นต้นมา รายก๋านตี้ญาติโยมได้ฮับฟังจบไปแล้วเมื่อตะกี้นี้นั้น เป๋นรายก๋านสัพเพเหระปกิณกะใก้แจ้ง ดำเนินรายก๋านโดยท่านพระชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งท่านก็รับผิดชอบจัดรายก๋านในวันพฤหัสบดี วันศุกร์ แล้วก็วันเสาร์ เดี๋ยวสักกำนึ่ง ญาติโยม สัญญาณท่านพระครูพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สา ในปุญญาปารมีธรรม ของพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊องค์ตี้มีสมณะเมตต๋าฮับฟังรายก๋านเสียงธรรมแสงอรุณในช่วงตี้นึ่ง คือช่วงแรก จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้อง ศรัทธาตายกตายิกา หนุ่มน้อยจายญิงตังหลาย จุ๊ผู้นายคนตี้ได้เปิดเครื่องฮับฟังรายก๋านเสียงธรรมแสงอรุณ อยู่ยังบ้านยังจอง กู้หัวตั๋วคน ตี้ได้เปิดเครื่องฮับฟังอยู่ในขณะนี้ วันนี้ปะกั๋นวันศุกร์ตี้ 27 มีนาคม 2569 เดือน 7 เหนือ ออก 9 ค่ำ ก็บ่เมินบ่นานก็จะ 7 เป็งแถมละ 7 เป็ง 8 เป็ง 9 เป็ง 10 เป็ง แล้วก็จะเข้าวัสสา ก็วันเวลาดูเหมือนมันจะโวย ถ้าเฮาบ่มึ้งบ่กองหามัน สิ่งใดสิ่งนึ่งตี้เฮามึ้ง เฮากอง เฮารอคอยมันเนี่ย มันเหมือนดูจ๊า 2-3 วันมานี่ต้านตังหลายอาจจะไปเข้าคิว ต่อกั๋นไป เปื้อจะซื้อน้ำมันใส่รถ ก็เหมือนดูจ๊า คนรอก็เหมือนดูจ๊า ไปไหนปะล่ำปะเหลือ คนไปท่าก็เหมือนดูจ๊า นี่คือก๋านรอ ถ้าเฮาบ่รอหยังสักอย่างเนี่ย เหมือนดูโวย กำเดียวก็จะแผว กำเดียวก็จะแผว ก๋านทรมานตี้สุดก็คือก๋านรอคอย เหมือนกับเฮาต้านตังหลาย รอคอยอันใดอันนึ่งเนี่ย มันเหมือนดูจ๊า เหมือนดูเมิน ถ้าเฮาบ่รอคอยมันก็โวย ก๋านฟังพระธรรมเตสนาของตุ๊เจ้าตังหลาย ก๋านฟังบรรยายของบัณฑิต นักปราชญ์หรือผู้ฮู้ตังหลาย ก็เหมือนกั๋น ถ้าเฮาบ่กึ๊ดบ่อ่านอะหยังนัก ฟังไปฟังไปแล้วเก็บไปพินิจพิจารณา ประยุกต์ใจ๊กับจีวิตประจ๋ำวันเนี่ย เฮาก็จะได้สาระประโยชน์จากก๋านฟังในสิ่งนั้นๆ แต่ถ้าเฮาบ่นำไปประพฤติ บ่นำไปปฏิบัติ มันก็บ่ได้ประโยชนะอะหยังสักอย่าง ฟังสักแต่ว่าฟังบ่ดาย อันนี้ก็หื้อต้านตังหลายได้ตั้งอกตั้งใจ๋ฟังในเนื้อหาสาระตี้คนตังหลายมาอู้หื้อเฮาฟัง ก๋านตี้คนตังหลาย บ่ว่าจะเป๋นใผก็ต๋าม มาอู้มาจ๋าในบทสนทนาตี้เปิ้นฮ้องว่าธรรมะ คือกำสั่งสอนของพระพุทธเจ้าหื้อเฮาต้านตังหลายฟังเนี่ย หรืออู้เรื่องใดเรื่องนึ่งหื้อเฮาต้านตังหลายฟังเนี่ย มันหาได้ยาก บ่ค่อยจะมีกั๋น นอกจากเฮาจะอู้หื้อคนอื่นฟังนี่มีปะเลอะ แต่ก็บ่ได้ประโยชนะอะหยังนัก ก๋านตี้คนอื่นมาอู้เฮาฟังนี่แสดงว่าเปิ้นไตร่ตรองพินิจพิจารณา แล้วก็ขัดเกลาในเรื่องตี้จะอู้หื้อเฮาต้านตังหลายฟังนั้นมาเป๋นอย่างดีแล้ว เปิ้นจึงอู้หื้อเฮาต้านตังหลายฟัง เจื้ออี้เป๋นต้น ดังนั้น เวลาต่อจากนี้ไปขอเจิญต้านตังหลายได้สดับพระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องเวสสันตระลอม เป๋นธรรมจะต๋าของผู้เกิดปี๋เป้า คือปี๋งัว ปี๋ฉลู ในศุกร์ตี้แล้ววันตี้อะหยังก็ 20 มีนาคม เอาเรื่องเตมิยะ ซึ่งเป๋นผูกถ้วนนึ่ง เป๋นธรรมจะต๋าปี๋ของปี๋หนูหรือปี๋ชวด วันนี้จะเอาเวสสันตระลอม ธรรมจะต๋าผู้เกิดปี๋เป้า หรือปี๋งัว มาเตสน์เตสนาหื้อต้านตังหลายฟัง เรื่องราวจักเป๋นเจื้อใดนั้นก็ขอต้านตังหลายตั้งอยู่ในอาก๋านอันสงบแล้วสดับพระธรรมเตสนาต๋ามลำดับสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา เตมิโย นามะ ภะคะวา จิตะวาตะกัง อารัมมะนัง ตุวัง โสหัง พุทโธ ภะวิสสะติ สาธะโว ฟังลา ฟังลา โสตุ จะนา สัปปุริสะตังหลาย คาถาอันนี้จักกล่าวจี้เถิงพญาเวสสันตระ อันพระพุทธเจ้าได้เตสนาแก่มหาสารีบุตร นางสลีมหามายา เมื่อก่อนวันนั้น นางก็ได้เกิดมาเป๋นอัคคมเหสีแห่งพญาอินตา นางก็ฮู้สภาวะอันจักเสี้ยงจีวิตอายุแห่งนางผุสดี ก็จึ่งกล่าวว่า ข้าแด่มหาราชเจ้า โต้ษอันใดหลอนมีแก่ข้ามหาราชเจ้า หื้อข้าคลาดจากสถานตี้นี้จา พญาอินตาได้ยินนางมากล่าวสันนั้น เต๊าก็จึ่งเล้าโลมนางว่า ดูกรา นางผุสดี ปาปกรรมและโต้ษแห่งนางอันใดก็บ่มีแล อายุแห่งนางก็หมดเสี้ยงเขตในเมืองฟ้านี้แล้ว กาละอันนางจักได้จุติกาคาดก็จักมีแก่นางจะแล เหตุดังอั้นนางจุ่งเอาปอน 10 ประก๋านดังนี้แล้วก็จุติกากาดแก้วจากเตวโลกใน ลงมาเกิดในขกุลพญา ต๋นจื้อว่ามัตตราช ได้มาประสบปบกับโดยสัญชัยกุมารในเวียงเจตุตรนคร มักว่านางได้เป๋นอัคคมเหสี ในเมื่อนางอายุได้ 16 ปี๋ก็มีแล ในกาละเมื่อโพธิสัตว์เจ้ามาบังเกิดในต๊องแห่งนางเมื่อใดดังอั้น นางก็มีใจ๋ยินดีในอันหื้อตานตุ๊กเมื่อ นางก็สละเข้าของเงินคำเป๋นตานวันละ 600,000 คำ บาท คือว่า ประตู๋เวียงตังสี่ ต้ามก๋างเวียง ประตู๋คุ้มน้อย เรือนหลวง ตุ๊กวันวัน แก่คนตุ๊กไร้หาเข้าของบ่ได้ และคนผู้เป๋นเปียธิผู้เฒ่า และค่ำจรายาจกคนขอ ตังสมณะพราหมณ์ตังหลาย ตราบต่อเต้านางทรงกัปพะได้ 10 เดือนบัวละมวล ก็ผาสูติบุตตาในต้ามก๋างหนตางแห่งป้อก๊าตังหลาย จึ่งใส่จื้อกุมารน้อยว่าเวสสันตระนั้นแล ส่วนเจ้าเวสสันตระกุมารจ๋ำเริญขึ้นใหญ่แล้ว คะนิงในใจ๋ว่าจักมักใค่หื้อตาน แม่นผู้ใดมาขอเอาหัวอกและหัวใจ๋ กูก็จักควักออกหื้อเป๋นตานจะแล แม่นมีผู้ใดมาขอต๋าและจิ๊นเนื้อตังมวล กูก็จักเอาหื้อเอาปั๋นบ่ได้ กูบ่อิ่มบ่ก้ายในก๋านหื้อตานนี้จะแล แลกแต่นั้นไปปายหน้า เจ้าก็ได้เป๋นต้าวพญาอยู่เสวยเมือง ยามนั้นยังมีพราหมณ์ตังหลายอันอยู่เมืองกลิงกราช ก็เข้าไปสู่พญาเวสสันตรราช ก็ขอเอายังจ๊างเผือกตั๋วผาเสริฐตั๋วดีงาม พญาเวสสันตระก็ยกเกินได้โดยง่าย อันว่าแผ่นดินหลวงก็ไหวหวั่นก้องไปมา กวนสยองเส้นขนหัวปองก็มีจะแล ตะตา ในกาละยามนั้น ส่วนจาวเมืองศรีวิราช เขาก็ปากั๋นเกียดอันมากนัก เหตุพญาเวสสันตระหื้อจ๊างเผือกแก้วเป๋นตานนะ เขาก็มาจุมนุมกั๋น ขับพญาเวสสันตระหื้อหนีออกจากเมืองไป ไปอยู่เขาวงกตปัปปตาคีรีก๋างป่าไม้ ในเมื่อเสด็จหนีออกจากเวียง ต้าวก็หื้อม้าตังสี่ตั๋ว หื้อเป๋นตานแก่พราหมณ์ตังหลาย หื้อรถเป๋นตานแก่พราหมณ์ผู้ถ้วนห้า ต้าวจึ่งบ่มีเสนาและอำมาตย์ ก็จึ่งกล่าวแก่นางมัทสีเมียมิ่งว่า ดูกรานางมัทสี นางจุ่งอุ้มยังกัณหา กูปี้จักอุ้มเจ้าจารี แล้วจวนกั๋นเตียว ไปในแผ่นดินตี้บ่ราบบ่เปียง ก็เข้าไปสู่เขาวงกตโดยอันยากนักหนา เหตุว่าต๊าวตังสี่เกยอยู่บนผาสาทสะทันอันสุขมาก บัดนี้เตียวตางโดยตี๋นเป่าดังลือ จักไปรอดได้อั้นจา ส่วนอันว่ากุมารตังสองปี้น้อง หันลูกไม้ตังหลายในใหญ่ก็เรียกร้องไห้ใค่กิ๋นลูกไม้ตังหลาย ยามนั้นต๋นมาน้อมก้อมกิ่งลงมาโดยต๋นเองก็มีแล อิตัง อาจาริยัง ติสสะ สีหันอัศจรรย์ดังอั้น ก็หื้อสาธุก๋านว่าอันนี้บ่ห่อนเกยมี ก็หื้อเส้นขนลุกแก่กูก็มีแล ส่วนอันว่าเตวดาตังหลาย อันอยู่เฝ้าฮักษาป่าไม้ เหมือนดังอินดูขุนกุมารน้อยตังสอง ก็ย่อหนตาง มักว่ากระตำหนตาง หื้อสั้นหื้อน้อยลง หื้อไปรอดเมืองเจตราช หนวันออกไปเวียงเจตราชนั้น ก็สะเพาะหน้าซึ่งเขาวงกต อามันตายิทะเตวิวะโต ในเมื่อมหาสัตว์เจ้าตังสี่ไปโดยลำดับหนตางไก๋และไก๋ ก็ไปรอดบกธรณีอันมีสี่แจ่งเสมอกั๋นดังอั้น พญาอินตาเจ้าฟ้าก็หื้ออานัตแก่วิสุกรรมเตวบุตร ไปเนรมิตอาสรมบทอันควรสนุกใจ๋แล้วก็ตั้งยัง ปัณณศาลาอันควรเป๋นตี้อยู่ พญาเวสสันตรราชจุปการในบัดเดียวก็มีแล พญาเวสสันตรกุมารกับตังนางมัทสีและกุมารตังสองปี้น้อง ก็อยู่อาศัยในปัณณศาลา ก็สร้างผนวชเป๋นจีจุตน มาทีปิโข ส่วนว่านางมัทสีก็ไปเอาลูกไม้หัวมันมาเลี้ยงเจ้าตังสามพระองค์จุวันวันบ่ได้ขาด นางปฏิบัติอุปัฏฐากผัวตน เป๋นนิรันดร์ก็มีแล ในเมื่อพญาเวสสันตรบวชเป๋นพระฤๅษีอยู่ในป่าดังอั้น จุจักรพราหมณ์ก็เข้าไปสู่ แล้วก็ขอเอายังลูกตังสอง คือว่าเจ้าจารีและนางกัณหา ก็มีความยินดีเกิดมีแก่พญาเวสสันตร เหตุยาจกเข้ามาสู่ตี้อยู่แห่งตน เต้าก็ยกเอาลูกสองคนปี้น้องหื้อตานแก่พราหมณ์เฒ่า จื้อว่าจุจักรพราหมณ์ ในกาละนั้นแผ่นดินอันมีเขาสิเนโรลุราชและป่าอันควรสนุกแก่หัวใจ๋ ก็หวั่นไหวกึกก้องมากนัก ก็มีวันนั้นแล ปุณณติวเส ในวันลุนนั้น อันหื้อกุมารตังสองเป๋นตาน ส่วนว่าพญาอินตาสักกะพราหมณ์ ก็เสด็จลงมาจากเตวโลก แล้วก็เข้ามาขอเอานางราชมัทสีเตวี ผู้มีศีลและวัตรอันดีแก่ผัวตน นางมัทสีกะเหตุว่า พ พญาเวสสันตระก็มีใจ๋ใสศรัทธาอันเกิดมีว่าดังนี้ กูหื้อตานะปารมีเถิงยอด ด้วยอันสละหื้อตานเมียอันนี้แล้วก็จักได้เถิงสัมมาสัมโพธิญาณแต๊สิ่งเดียว ต้าวก็ถือเอานางราชมัทสีโดยมือแห่งต๋น มักว่าจักเอาไว้เหนือมีมือแห่งพญาอินตาสักกพราหมณ์ อันเข้าไปขอนั้นก็บำเพ็งตานะปารมีหลั่งน้ำตกเหนือมืออินตาสักกพราหมณ์ผู้นั้น ก็ผาสาทนางแก้วราชมัทสีเป๋นตานวันนั้นจะแลนา มัทสียะมาโน คะเน เตโว ในเมื่อนางมัทสี อันพญาเวสสันตระหากหื้อเป๋นตานดังอั้น เตวดาตังหลายอันอยู่ในอากาศก็มีใจ๋จมจื้นยินดีดังนี้ อันว่าสัมมาสัมโพธิญาณบ่ไก๋แต๊ พญาต๋นจื้อว่าเวสสันตระแล้ว บ่ใจ้เตวดายินดีสิ่งเดียว แผ่นดินอันมีเขาสิเนรุราช ป่าอันควรสนุก ก็มีว่าใจ๋หวั่นไหวน้อมก้อมไปมามากนัก ในเมื่อพญาเวสสันตระหื้อเจ้าจารีและนางกัณหาผู้เป๋นลูกฮักเปียงดั่งหัวใจ๋แห่งต๋นและมัทสี ผู้เป๋นตี้ฮักมีวัตรปฏิบัติแก่ผัวต๋น เต้าก็บ่กั๋วใจ๋สังสักเหตุ ใค่ได้โพธิ อันจักได้ตรัสผญาเป๋นโพธิญาณสิ่งเดียว โจตะโก แม่นมีกำถามว่า มหาสัตว์เจ้ามีใจ๋มักใค่ได้ผญาสัพพัญญูตญาณสิ่งเดียว จึงสละลูกฮักแห่งต๋นอันประกอบไปโดยเจื้อขัตติยะกูล และหื้อเมียฮักเมียแปงเป๋นตานนี้จา ผู้มีผญาเปิงแก้ว่าดังนี้ สภาวะอันสละหื้อลูกเมียเป๋นตาน ก็หากเป๋นธรรมดาแห่งสัปปุริสะเจ้าตังหลาย ขีญาอันได้สละวัตถุเข้าของหื้อเป๋นตานนี้ หากเป๋นพุทธกรุณาธรรม กระตำเป๋นพระดีหลี เหตุใดจาแต๊แล สภาวะอันสละวัตถุของแห่งต๋นแก่ยาจกอันมาขอนั้น บ่ควรโพธิสัตว์เจ้า บ่ว่าผู้ใดมาขออันใด เต้าก็หื้ออันนั้นจุประก๋าน อันนี้เป๋นธรรมดาแห่งโพธิสัตว์เจ้าตังหลายจะแลนา เวสสันตโร ในเมื่อมหาเจ้าหื้อนางมัทสีเป๋นตานแก่พญาอินตาสักกพราหมณ์ พญาอินตาก็สรรเสริญยินดียกยอโดยสมถะอนุโมทนา เซิ่งตานแห่งมหาสัตว์เจ้าว่า ข้าแด่มหาราชเจ้า อันข้าศึกตังหลายฝูงใดอันห้ามยศ และอันเป๋นคนก็ดี ข้าศึกตังหลายฝูงนั้นฝูงใดจา ข้าศึกก็คือได้มัจเฉรธรรมอันทนีสัมปติว่า เข้าของตังมวลอันนี้จุ่งมีแก่กูผู้เดียว อย่ากระตำแก่คนฝูงอื่นเต๊อะ ว่าอั้น ข้าศึกตังหลายฝูงนั้น มหาราชเจ้าก็ผจญ แต๊เสียแล้ว โดยตานะเจตนาแห่งมหาราชเจ้า โกลาหลังจาตัง ยามนั้นเสียงสนั่นนั้นมี่ก้อง ขึ้นไปสวรรค์เตวโลกก็มีแล ตานะเจตนาแห่งมหาราชเจ้า จื้อว่าตานมีตนว่า หื้อตานลูก หื้อตานเมีย ก็หื้ออันเป๋น ก็เป๋นตานอันหื้อยากนักแก่ผู้จักหื้อตาน คนตังหลายอันบ่ใจ้สัปปุริสะเจ้าผู้ดี บ่อาจจะกระทำได้ ธัมโม อันว่าปฏิบัติธรรมแห่งโพธิสัตว์เจ้าตังหลาย คนฝูงบ่ใจ้โพธิสัตว์เจ้าจักกระทำต๋ามก็ยากนัก เหตุดังอั้นนะ คติอันนี้แห่งสัปปุริสะเจ้าก็ดี แห่งคนอันบ่ใจ้สัปปุริสะเจ้าก็ดี ต่างกั๋นเจื้อนี้จะแล ปุณณะจะพลังปายลูนมา ต้าวสนใจ๋ต๋นเป๋นป้อ ก็คะนิงเถิงพญาเวสสันตระต๋นเป๋นลูก ก็ไปอาราธนานิมนต์โดยราชสมบัติกลับคืนไปเป๋นพญาดังเก่าเล่าสองตี้ ว่าอั้นก็ออกจากป่าไม้ใหญ่ เข้าไปสู่เมืองเจตุตรนคร ก็เป๋นอุตตมะยินดีกับโดยญาติกาตังหลาย ฝนหาแก้วเจ็ดประก๋าน ก็ทะทังหลั่งตกลงมาเป๋นมหาเมฆาอันใหญ่เหนือแผ่นดิน หาเจตนาบ่ได้ ก็ฮู้สภาวะอันเป๋นสุขและหาบ่ได้ ในเมื่อประกอบไปโดยเหตุปัจจัยแห่งสุขและตุ๊กข์แม่นแผ่นดินนะ ก็เป๋นโดยประก๋านดังนั้น อันก็ไหว้พระผาบด้วยก๋ำลังอานุภาพแห่งบุญตานแห่งพญาเวสสันตระปางนั้น ตะโต เวสสันตโร ราชสัปปุริสะปายลูน แต่นั้นพญาเวสสันตระต๋นเกิดในขกุลเต้าพญาได้หื้อตาน จาวมังกา จะได้หื้อตานนะ มังคละมหาตานอันเจ็ดสิ่งและ 700 ลูกเมีย ลักหื้อเป๋นตานแล้วก็อยู่เสวยเมืองไปตลาดอยู่ 120 ขวบเข้าวัสสา ก็จุติไปเกิดในเมืองฟ้าตุสิดาสวรรคเตวโลกก็มีแล เวสสันตโร โลกนาโถ ในจริยาปิฎกะนี้ พระพุทธเจ้าก็จุมนุมมายังจาตกะอันนี้เป๋นดั่งมหาเวสสันตระอันนั้น เหตุดั่งอั้นอาจ๋ารย์เจ้า จักสำแดงคาถาอันนี้หื้อแจ้ง จึ่งกล่าวว่า ตาจูจะโก พราหมโณ พราหมณ์ผู้มีอันจื้อว่าจุจกะ ในเมื่อพญาเวสสันตระโพธิสัตว์เจ้าเป๋นพญาวันนั้น คือหากมาได้เตวทัตในกาละบัดนี้แล นางอติตาปนาวันนั้น คือหากมาได้นางจิญจามาณวิกาในกาละบัดนี้แล พรานเจตบุตรในกาละวันนั้น คือมาได้สันตะอามาตย์บัดนี้แล อจุตรสีในกาละนั้น คือหากมาได้ มหาสารีบุตรเถรต๋นเป๋นอัคคสาวกะบัดนี้แล พญาอินตาธิราชในกาละบัดนั้น คือว่ามาได้อนุรุทธะกุมารบัดนี้แล นางมัทสีในกาละนั้น คือหากมาได้ นางยโสธราปิมปางามแง่ อันเป๋นแม่เจ้าราหุล บัดนี้แลเจ้าจารีกุมาโร วันนั้นคือหากมาได้ราหุลเถร ในกาละบัดนี้แล นางกัณหาจินจามนะ นางกัณหาจินะบุตตาปางนั้น คือหากมาได้นางอุปละวรรณา บัดนี้แล ผุสติภิกโข ต๋นเป๋นแม่พญาสัญชัย ต๋นเป๋นป้อพญาสญชัย ปางนั้นคือหากมาได้ขกุลพญาใหญ่ ในกาละบัดนี้แล ปริสา เหลือปัวปุคคละฝูงนั้น คือหากมาได้ปริษัทตังสี่แห่งพระตถาคตะ ต๋นถรัสพญาฮู้ธรรมตังมวล ในกาละบัดนี้แล พญาต๋นจื้อว่า เวสสันตระ ได้บำเพ็งตานะปารมี ในปางนั้น คือหากมาได้ต๋นกู้พระตถาคตะ ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แล ตุมเห ภวันตา สูต้านตังหลายได้ฟังแล้วก็จุ่งจ๋ำจื้อไว้ในมโนทวาร จุ่งพิจารณาล้ำเปิงยังคุณพระพุทธเจ้า อันได้ออกบวชสร้างโพธิสมภารนานผมาณว่าได้สี่อสงไขยปายแสนมหากัปแล้ว จึงได้ตรัสผญาสัพพัญญู เป๋นครูโลกตังสาม ในกาละบัดนี้แล ดูราสัปปุริสะตังหลาย คาถาอันนี้จักกล่าวเตสนายังจาตากำเนิดแห่งปุคคละญิงจายตังหลาย ผู้เกิดในปี๋เปาก่อนแล อาจ๋ารย์เจ้าได้กิตตนากล่าวเอาไว้ว่า ในอดีตาปางเมื่อก่อนได้เกิดร่วมจาติเจ้าเวสสันตรราช แล้วก็ได้เกิดเกิดต๋ายต๋ายหลายจาติ ปางสุดก็ได้เอาจิตวิญญาณมาเกิดในกำเนิดแม่แห่งต๋นในภาวะจาติอันนี้ เมื่อก่อนวันนั้นก็ได้เอาจิตต๋นไปอยู่อาศัยอยู่ต้นไม้บุญนาค อันนี้ก็สุขนักขามาอยู่แหนเฝ้าฮักษา เจ้าก็ได้เจียรจากั๋นไปมาว่า ตาตะ ดูกราสุนัขขาหมา เฮาจักอยู่ตวยกั๋นก็บ่เปิงควรนะ เยียวว่าเปียธิกังวลก็จักมาบังเกิดแก่ข้า เหตุดังอั้นข้าขออำลาไปเกิดเอาก๋ำเนิดในต๊องแห่งขกูลคนตังหลายก่อนแล ตะโต ปะรัง ปายหน้า แต่อันข้าได้เกิดในต๊องแห่งคนตังหลาย หลอนว่ามีเปียธิกังวลอันตรายมาบังเกิดในตั๋วแห่งข้า ดังอั้นข้าก็จักปู๋จาโดยเครื่องตังหลาย อุทิศหมายบุญผายมาหื้อแก่เจ้า ขอจุ่งฮับเอาเครื่องปู๋จาตังหลายฝูงนั้นแด่เต๊อะ กันสั่งอำลาหมาสันนั้นแล้วก็เอาจิตต๋นบังเกิดตี้ในก๋ำเนิดต๊องแม่แห่งต๋น ก็ได้มาเกิดเป๋นญิงจายตังหลาย ปุคคละญิงจายตังหลาย อันเกิดมาในปี๋เปา ได้จุธาตุเจ้าลำปางหลวงยอดธรรม ก็หื้อได้สร้างยังธรรมมหาเวสสันตระ จาตาธรรมอันเป๋นยอดตาน หื้อได้สร้างโฮงไฟหรือโฮงครัวเป๋นตาน ก็หากจักสมฤทธีจุเยื่องจุประก๋านบ่หย่าจะแล เวสสันตโร นามะ อันว่า กัมมัก กำผาถนาแห่งเจ้ามูลศรัทธาตังหลายมีโดยประก๋านสันใดดังอั้น ก็ขอหื้อเจ้าของจะต๋าจุ่งประกอบไปโดยอายุมั่นตีฆา แม่นกำผาถนามีน้อยมาก ได้กึ๊ดใจ๋ไหลออกปากสันใด ก็หื้อสมโนมัยใฝ่อ้าง อย่าได้หลงข้องค้างสักเยื่องสักประก๋าน ขออัญเจิญเตปะไท้เจ้ามเหสีขาต๋นมีฤทธีฤทธา จุ่งมาจ้วยนำเอากุศลบุญตานฝูงนี้ไปผากฏจดเจือตัดสองหน้ากองต๋า ตุ๊กฐานะอันอยู่อันไปนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี จิ่มเตอ เวสสันตะโร นิฏฐิโต ขีญาอันเตสน์เตสนายังธรรมดวงจื้อว่าเวสสันตะระ ลอมก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาผู้ฟังตังหลาย ก็ได้ฟังธรรมเตสนาผูกตี้จื้อว่า เวสสันตะระลอม อันเป๋นธรรมจะต๋าปี๋เกิดของคนตี้เกิดปี๋เป้า จบลงไป ก็ธรรมจะต๋าปี๋เกิดหมดกั๋นมีอยู่ 12 ผูก ในวันศุกร์หน้า จะเอาผูกถ้วนสาม ธรรมจะต๋าของคนเกิดปี๋ยีหรือปี๋เสือ จื้อว่าสุทธนู มาเตสน์เตสนาหื้อต้านตังหลาย ได้ยินได้ฟังต่อไปแถม ก็ข่าวสารงานบุญ ช่วงนี้ก็มีนักมีหลายอยู่ ตะกี้ได้ยินตุ๊ลุงยองอู้จ๋าเรื่องก๋านบรรพชาสามเณรภาคฤดูร้อน ในอำเภอดอยหล่อ ในจังหวัดละปูน แล้วก็ทะลัดทัดใก้ ในส่วนของคณะสงฆ์อำเภอดอยสะเก็ด ก็จะจัดหื้อมีก๋านบรรพชาเณรภาคฤดูร้อนเหมือนกั๋น ก็จะจัดในวันตี้ 6 เมษายน จัดในวันตี้ 6 เมษายน บวชกั๋นตี้วัดพระธาตุดอยสะเก็ด ต๋อนนี้ก็ได้เปิดฮับสมัคร ก็หื้อต้านตังหลายไปสมัครได้ ตี้วัดหลวงใต้รังสีสุทธาวาส วัดของต้านเลขาเจ้าคณะอำเภอ เอกสารตึงหมดตึงมวลจะอยู่ตี้หั้น ไปบวชตี้วัดพระธาตุดอยสะเก็ด ตั้งแต่วันตี้ 6 จ๋นเถิงวันตี้ 20 เมษายน ใผมีลูกหลานตานเต้าตี้จะเอาเข้าไปบวชก็เจิญจวนตังหลายไปติดต่อ แล้วก็แถมหลายตี้ จัดอย่างเดียวกั๋นเนี่ย บวชส่างลองพ่อง บวชสะปะ ตี้จะบวชกั๋นในช่วงเมษายน บางตี้ก็ 7 วัน บางตี้ก็ 15 วัน บางตี้ก็ 20 วัน บางเตื้อก็เอาเต็มตี้ 1 เดือน แล้วแต่ต้านตังหลายจะนำลูกหลานไปบวช ก็เจิญจวนในส่วนนั้นเน่อ แล้ววันนี้ วันศุกร์ตี้ 27 มีนาคม ในเวลาภาคเจ๊าภาคบ่าย ก็จะมีก๋านจัดงานทำบุญครบรอบ 104 ปี๋ ก๋านก่อตั้งโฮงเฮียนแม่โป่งประชาสามัคคี ในนี้ จัดงานครบรอบ 104 ปี๋เนี่ย เปื้อระดมทุนในก๋านพัฒนาโฮงเฮียนในทุกมิติ บ่ว่าด้านก๋านศึกษา ด้านก๋านเฮาเล่าเฮียนของละอ่อน ด้านก๋านพัฒนาโฮงเฮียน ในหลายๆ บริบท หลายๆ อย่างอี้เต๊อะ และนอกจากนั้น ตางโฮงเฮียนก็จะจัดงานนิเทศ ของผู้ตี้สำเร็จก๋านศึกษา ในระดับจั๊นประถมศึกษาปี๋ตี้ 6 แล้วก็ระดับจั๊นมัธยมศึกษาปี๋ตี้ 3 ก็จะจัดกั๋นตี้ข่วงลานของโฮงเฮียนแม่โป่งประชาสามัคคี หมู่ตี้ 6 ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ในวันนี้เดือน 7 เหนือออก 9 ค่ำ งานในช่วงเจ๊าแล้วก็ช่วงบ่าย ช่วงเจ๊านี่เป๋นงานเปิดบ้านวิชาก๋านของนักเรียน จะเริ่มตั้งแต่ 9 โมงเกิ่ง แล้วก็จะมอบใบประกาศนียบัตร ตะเกียะ ระดับจั๊นประถม ป.6 แล้วก็ ม.3 จะทำในช่วงเจ๊านี่ นี่เป๋นงานเปิดบ้านวิชาก๋านของนักเรียน แล้วก็เวลาเตี้ยงก็จะมีพิธีบอกกล่าวเจ้าตี้ แล้วก็เวลาบ่ายโมง จะร่วมกั๋นแห่ต้นนักษัตริย์ 12 ราศี ตั้งแต่ปี๋หนู ปี๋งัว ปี๋เสือ ไปจ๋นเถิงปี๋จ๊าง สุดท้ายปู้นน่ะ จะแห่จากตลาดสดของหมู่บ้านเข้าสู่โฮง หลังจากนั้นพระสงฆ์และผู้มีเกียรติศรัทธาประชาชน พร้อมกั๋นบริเวณสถานที่พิธี แล้วก็จะผ่อกิจกรรมนันทนาก๋านของนักเรียนสามช่วงชั้น สี่ช่วงชั้น อันมีอนุบาล ป.1 ป.2 ป.3 ป.4 ป.5 ป.6 และ ม.1 ม.2 ม.3 ก็จะผ่อวีดิทัศน์ผู้จบก๋านศึกษา อันนี้เป๋นช่วงนึ่ง แล้วก็บ่ายโมงเกิ่ง ประธานในพิธีก็จะขึ้นจุดเตียนธูปปู๋จาพระแก้วเจ้าตังสามประก๋าน ในช่วงเจ๊านี้ได้เจิญไปตังเขตพื้นที่ก๋านศึกษา มีผู้อำนวยก๋านเขต รองผู้อำนวยก๋านเขตจะมาเป๋นประธาน ในช่วงบ่ายก็เจิญต้านนายอำเภอดอยสะเก็ด ต้านสริญญา คำภาแก้ว เป๋นประธานในพิธี เมื่อทุกอย่างพร้อมแล้วก็จะได้เจิญประธานจุดเตียนธูปปู๋จาพระแก้วตังสามประก๋าน แล้วก็ประธานกรรมก๋านสถานศึกษาขั้นพื้นฐานก็จะขึ้นกล่าววัตถุประสงค์ของก๋านจัดงาน แล้วก็จะได้มอบประกาศเกียรติคุณบัตร ประกาศนียบัตร มอบทุนก๋านศึกษาหื้อแก่เด็กนักเรียน 137 ทุน หลังจากมอบทุนแล้วประธานในพิธีก็จะกล่าวหื้อโอวาทและข้อคิด กรรมก๋านศึกษาก็จะมอบของตี้ระลึกหื้อกับประธาน และส่วนมัคนายกก็จะกล่าวกำถวายไทยธรรมกัปปิยภัณฑ์ ผู้มีเกียรติก็จะเข้าประเคนไทยธรรมกัปปิยภัณฑ์แด่พระสงฆ์ แล้วก็ผู้นำชุมชนตึง 10 หมู่บ้าน ก็จะได้เข้าประเคนต้นนักษัตริย์ 12 ราศีแก่ผู้แทนพระสงฆ์ ผู้แทนครูก็จะประเคนไทยธรรมเปื้ออุทิศส่วนบุญส่วนกุศลหื้อแก่ผู้มีพระคุณต่อโฮงเฮียน อันมีป้อหยังก็จ๋ำได้ก้านามสกุล พรหมโพธิ์ทอง พรหมโพธิ์ทอง และอดีตผู้นำชุมชนแถม ตึงหมดกั๋นแล้วก็จะได้อุทิศส่วนบุญส่วนกุศลหื้อเปิ้นตี้มีพระคุณต่อโฮงเฮียน แล้วก็หลังจากนั้นผู้อำนวยก๋านโฮงเฮียนก็จะได้กล่าว มีส่วนร่วมในก๋านทำบุญ ประธานสงฆ์ก็จะได้กล่าวสัมโมทนียกถา แล้วก็จะได้นำพระสงฆ์อนุโมทนาสืบไป อันนี้เป๋นกำหนดก๋านคร่าวๆ ต่อไปงานบุญตี้สอง ศุกร์ตี้แล้วได้อนุโมทนาประชาสัมพันธ์หื้อต้านตังหลายได้ฮับทราบเกี่ยวกับก๋านปกสร้างห้างแป๋งบ้าน สร้างบ้านสร้างรอยยิ้มหื้อแก่ผู้ด้อยโอกาส อาตมาภาพได้เกาะกลุ่มลุมลากั๋น ฮอมสตางค์กั๋นจ้วยแป๋งบ้าน บ่าเดี่ยวนี้แล้วละ แต่ว่าบางอย่างก็ยังอยู่ในระหว่างก๋านดำเนินก๋าน ก็มีผู้ตี้จ้วยสนับสนุนในก๋านก่อสร้าง ก็มีโครงก๋านแก้ไขปัญหาความยากจ๋นในเชิงบูรณาก๋าน สำนักงานพัฒนาชุมชนอำเภอดอยสะเก็ด ได้ฮอมสตางค์มา 3,000 บาท กลุ่มพัฒนาต๋ำบลแม่ฮ้อยเงินแถม 3,000 บาท ต้านอาจ๋ารย์พระครูถาวรรัตนรังสี ตุ๊เจ้าหลวงวัดม่วงโตน ได้ฮอมกั๋นเตสน์ศพนายพินิจ ยิ่งเปียง แถม 2,100 บาท คุณกิตติพจน์ คุณจิดาภา ตันประเสริฐ บ้านแม่เหียะ อำเภอเมือง แถม 2,000 บาท คุณอินถา คุณจันทร์ฟอง จันตลา บ้านหลายหน้า 1,700 บาท คุณทรงพล คุณรัตดา สนั่นไหว บ้านหลายหน้า แม่ฮ้อยเงิน แถม 1,509 บาท คุณประสงค์ ตาจันดี ป้อหลวงบ้านหนองแฝก หมู่ตี้ 5 หื้อฮอมมาแถม 1,500 บาท คุณบุญธรรม เสมอพันธ์ อันนี้เป๋นสลาตวย ฮอมตวยแถม 1,500 บาท คุณเจนจบ ดาวแก้ว อดีตป้อหลวงบ้านหนองแฝก ฮอมมาแถม 1,200 บาท คุณประพันธ์ คุณธนะ สลา บ้านหนองแฝก ฮอมมาแถม 1,200 บาท ต้านอาจ๋ารย์พระครูศรีปทุมรักษ์ ตุ๊เจ้าหลวงวัดหนองบัว เจ้าคณะต๋ำบลเชิงดอยเขต 1 ฮอมมาแถม 1,000 บาท คุณสามแก้ว ดาวเวียงกัน บ้านแม่ฮ้อยเงินเหนือ เป๋นช่างไฟตวย เป๋นประธานสภาเทศบาลตวย ฮอมมาแถม 1,000 บาท คุณทัพ คุณพวงรัตน์ ดอกจันทา บ้านสันทราย หื้อฮอมมาแถม 1,000 บาท คุณสุนันท์ จันทร์สวัสดิ์ เจ้าหน้าตี้พัฒนาชุมชนอำเภอดอยสะเก็ด ฮอมมาแถม 1,000 บาท คุณมิตร คุณจันทร์พลอย สลิดชุ่ม บ้านร่องม่วงโตน อันนี้เป๋นรองนายก ฮอมมาแถม 1,000 บาท คุณสุวรรณ จันตลา บ้านหนองแฝก ฮอมมาแถม 900 บาท คุณบุญส่ง ดาวสนั่น คุณบุญส่ง ดาวสนั่นนี่อยู่คอกฮั้วติดบ้านตี้ไปสร้างเนี่ย ฮอมมาแถม 900 บาท แล้วก็คุณภาวินี ศรีลิน คุณวันใหม่ สรรพศักดิ์ เจ้าหน้าตี้พัฒนาชุมชนอำเภอดอยสะเก็ด ซึ่งเป๋นพัฒนากรในแต่ละต๋ำบล ฮอมมาแถม 700 บาท แล้วก็คุณจันทร์แก้ว คุณจันทร์แก้ว จันตลา หื้อฮอมมาแถม 600 บาท แล้วก็มีคุณชนิด คุณจำลอง ประกอบกิจ บ้านหนองแฝก แถม 500 บาท คณะครูบุคลากรตางก๋านศึกษาโฮงเฮียนแม่โป่งประชาสามัคคี แถม 500 บาท คุณจำลอง ทองอาญา บ้านหนองแฝก 500 บาท คุณวินาการ เชื้อเมืองคาน บ้านหนองแฝก แถม 500 บาท อาจ๋ารย์พระสมุนิวัฒน์ กิตติสาโล ตุ๊เจ้าหลวงวัดป่าคา แถม 500 บาท คุณนิเพลิน เดชปันคำ อันนี้เป๋นผู้จ้วยผู้ใหญ่บ้านตวย เป๋นสลาตวย หื้อฮอมมาแถม 500 บาท คุณใบชา วงศ์ตุ้ย บ้านหนองแฝก 400 บาท ต้านอาจ๋ารย์พระใบฎีกามงคล สติสัมปันโน เจ้าคณะต๋ำบลตลาดใหญ่ ตุ๊เจ้าหลวงวัดแม่ก๊ะใต้ หื้อฮอมมาแถม 100 บาท นอกจากนั้นก็มายื้อมาใจ๊สลา ซื้อเครื่องดื่มพ่อง ซื้ออาหารว่างพ่องมาเลี้ยงกั๋นโดยตลอด ถัดนั้นมาก็คุณแม่ฟองจันทร์ เขื่อนล้อม บ้านหลวงใต้ หื้อฮอมมาแถม 300 บาท คุณบุญมา คุณบัวนำ ทรถา บ้านหนองแฝก แถม 300 บาท คุณรสลิน ยวงตาป้อ สมาชิกสภาเทศบาล แถม 300 บาท คุณขวัญชัย จันทร์เป็งวัน บ้านหนองแฝก แถม 300 บาท คุณสิทธิชัย คุณบัวเขียว ศิริกาด ผู้จ้วยผู้ใหญ่บ้าน แถม 210 บาท คุณสุคำ สลิดแก้ว 200 บาท คุณจินดา เดชปันคำ 200 บาท คุณทวี คุณกิ่งแก้ว ธงคิว 200 บาท คุณกัญญา ทรถา 200 บาท คณะครูบุคลากรตางก๋านศึกษา โฮงเฮียนบ้านแม่กวางใต้ ต๋ำบลท่าผาปุ้ม อำเภอแม่ลาน้อย จังหวัดแม่ฮ่องสอน แถม 200 บาท คณะครูบุคลากรตางก๋านศึกษา โฮงเฮียนบ้านแม่สะกึ๊ด ต๋ำบลท่าผาปุ้ม อำเภอแม่ลาน้อย จังหวัดแม่ฮ่องสอน แถม 200 บาท คุณครูนงรัก พิรมชม บ้านหนองแฝก 200 บาท คุณศรีหมื่น คุณอำพร ดาวตาก บ้านหนองแฝก 200 บาท คุณดุจดาว ยศอนันต์ พัฒนากร ตำบลแม่โป่ง ตำบลแม่คือ แถม 200 บาท คุณป้ออุ้ยพรม คุณแม่อุ้ยมุก ทรถา บ้านหนองแฝก 100 บาท คุณแก้วลูน ธรรมะขันแข็ง คุณวสันต์ ติปปาละ บ้านหลายหน้า แถม 100 บาท คุณสุภัทรี เดชปันคำ บ้านหนองแฝก 100 บาท อันนี้เอามาตึงอาหาร เอามาตึงส้มตำ เอามาตึงสตางค์ มาผ่อมากอยสลา แล้วก็คุณเจริญ ชัยวงศ์ บ้านหนองแฝก 100 บาท ปิดท้ายโดยคุณสมคิด คุณกองทิพย์ กันทิพรหม บ้านหนองแฝก แถม 100 บาท ก็ได้ใจ๊จ่ายเงินตี้ต้านตังหลายเป๋นเจ้าภาพเนี่ย จ้วยเหลือเฟือฟายปลุกสร้างห้างแป๋งบ้าน ก็เป๋นตี้บัวระมวล ทีนี้บางต้านก็ยังมีเจตนาจะหื้อจะฮอมกั๋นมาอยู่ ก็เจิญจวนหื้อฮอมกั๋นมาได้เน่อ เพราะว่าปลุกสร้างห้างแป๋งเฮือนหลังเนี้ย สิ้นทุนทรัพย์ไปอยู่ 146,000 กว่าบาท ก็ศรัทธาตังหลายฮอมกั๋นมาก็ปอควร ตี้เหลือก้อยว่ากั๋นแถมครั้งนึ่ง ใผมีเจตนาจะหื้อจะฮอมกั๋นมาก็ยังได้อยู่เน่อ แล้วก็จะทำบุญขึ้นบ้านใหม่ แล้วก็ทำพิธีมอบหื้อกับเจ้าของบ้าน จะทำกั๋นในวันอังคารตี้ 31 มีนาคม คือวันพูกวันฮือเนี่ย วันนี้ 27 เนาะ 28 29 30 31 เนี่ย 9 โมง ก็จะประกอบพิธีปู๋จาต๊าวจตุโลกบาลตังสี่ 9 โมงเกิ่งก็จะทำพิธีสูตรถอนบ้าน แล้วก็เวลา 10 โมง จะนิมนต์พระเจ้าพระสงฆ์จ๋ำนวนนึ่งมาทำบุญขึ้นบ้านใหม่ เมื่อพร้อมแล้วก็ต้านนายอำเภอดอยสะเก็ดจะได้จุดเตียนจุดธูปปู๋จาพระแก้วเจ้าตังสามประก๋าน แล้วก็จะเจิญต้านนายก ต้านกำนัน แล้วก็ญาติปี้น้องผู้มีส่วนเกี่ยวข้องกับเจ้าของบ้าน จุดเตียนนวมหามงคล จุดเตียนน้ำมนต์ ประเคนพานขอศีล แล้วก็ปิตามัคคนายกจะได้กล่าวกำปู๋จาดอกไม้ธูปเตียนไหว้พระสมาทานเบญจศีล เนี่ยจะนิมนต์พระสงฆ์ตังนั้นได้ดำเนินก๋านเจริญพระพุทธมนต์ เพื่อความเป๋นสิริมงคลแก่คนอยู่ แล้วก็ประธานดำเนินก๋านซ่อมสร้างบ้าน จะกล่าววัตถุประสงค์ว่าตี้มาตี้ไปมันเป๋นจาใด แล้วก็ประธานในพิธีก็จะกล่าวหื้อข้อคิด แล้วก็ตังกาชาด กิ่งกาชาด กาชาดจังหวัด กาชาดอำเภอ ก็จะได้มอบ เปิ้นฮ้องว่า